วันนี้พี่น้องนำพระคัมภีร์มาไหมครับ Do you have your Bible with you this morning? ถ้านำมาให้เราชูขึ้นนะฮะ If you do, please raise it up with me. และกล่าวว่านี่คือพระคัมภีร์ของข้าพเจ้า And say with me, this is my Bible. นี่คือพระวจนะของพระเจ้า This is the word of God. นี่คือเมล็ดจากสวรรค์ It is the seed from heaven. ที่จะเข้ามาฝังในหัวใจ It will be buried in my heart. และก่อให้เกิดผลมากมาย And it will bear much fruit. ข้าพเจ้าจะทราบน้ำพระทัย I will know God's will. กระทำตามน้ำพระทัย I will do His will. และพระเจ้าจะได้รับเกียรติ And God will be glorified.ผ่านชีวิตและงานรับใช้ของข้าพเจ้า Through my life and ministry ในพระนามพระเยซูคริสต์ In Jesus name Amen Amen เนื่องจากช่วงตลอดสัปดาห์ที่ผ่านมาทางคริสตจักร Abundant Life ได้ส่งทีมไปร่วมในงานประกาศข่าวประเสริฐที่อยุธยานะครับ Previous week Abundant Life Church has sent the team members to go help with the main teamก็เลยทำให้ผมรู้สึกว่าน่าจะพูดถึงเรื่องการทำงานอย่างเป็นทีมเวิร์คนะฮะ And we went to preach in Ayutthaya and so I feel like well maybe today it should be good for us to talk about how we should work as teamwork และในพระคัมภีร์ก็ได้พูดถึงงานรับใช้ที่หลายต่อหลายคนมาร่วมกันทำงาน And the Bible talks aboutThe ministry where people come together and work together. ก็เลยขอเลื่อนสดุดีไปก่อนนะฮะ And so I'm going to postpone the book of Psalms a little bit. เราจะพูดถึงเรื่องของการทำงานแบบร่างกายด้วยนะฮะ And so we are going to talk about the working as member of the same body. พระคัมภีร์บอกเอาไว้ว่าพระเยซูทรงเป็นพระเศียรหรือเป็นศีรษะ The Bible says that Jesus is the head. ส่วนพวกเราแต่ละคนเป็นอวัยวะซึ่งรวมกันเป็นพระกายของพระองค์ And we are the member of his body. และสิ่งใดก็ตามที่พระเจ้าจะทำงานในวันนี้พระองค์จะทำงานผ่านร่างกายของพระองค์ And so anything at all that the Lord is about to do on the earth today, he has to do it through his body. หลายครั้งเราอธิษฐานขอให้พระเจ้าทำในสิ่งที่พระองค์สั่งให้เราทำMany times we pray for God to do something when actually He tells us to do it. มันถึงไม่มีอะไรเกิดขึ้น And so that's why we do not see any result. อย่างผมอยากจะดื่มน้ำแก้วนี้นะฮะ For example, if I want to drink water. ถ้าผมไม่เอื้อมมือออกไปแล้วเปิดฝาแล้วก็หยิบใส่ปากก็จะไม่มีอะไรเกิดขึ้นนะฮะ If I do not use my hand to stretch out and turn on the turn the lid and thenTake the bottle, put it in my mouth, then I wouldn't receive the water into my body. ดังนั้นการที่ร่างกายจะได้รับน้ำนี้ร่างกายมีหน้าที่ที่จะต้องทำงาน And so for the body to receive the benefit of the water, the body itself has to work. เพราะว่าคอผมไม่ได้ยาวขนาดที่จะไปดื่มน้ำขวดนี้ได้ Because my neck is not that long that I can just reach over to drink from that bottle. เราทั้งหลายคือร่างกายของพระเจ้าที่อยู่บนโลกใบนี้ So we are all the members of the body of Christ who are still living on the earth. หากพระองค์จะทำงานพระองค์จะทำงานผ่านร่างกายของพระองค์ And so if he is about to do anything on the earth, he has to do through us. แล้วเราแต่ละคนคืออวัยวะนั้นAnd so each and every one of us, we are the member. เราแต่ละคนจึงมีหน้าที่ That's why we have responsibility. และหน้าที่ของคนมากมายก็เป็นสิ่งที่สำคัญและขาดไม่ได้ And each and everyone's responsibility is so vital, we cannot just cut one off. มันพยายามจะบอกคุณว่าน้ำหน้าอย่างคุณไม่สามารถที่จะรับใช้ได้ The devil always tried to tell you that well you are not worthy enough to do the work of the Lord มันจะขุดเอาความคิดแง่ลบต่างๆแล้วก็สิ่งที่คุณอาจจะทำผิดพลาดในอดีตออกมาฟ้องร้องคุณอยู่ตลอดเวลา It will always try to bring negative thoughts into your head or try to bring about all the bad things that you had done before trying to remind you of those thingsแล้วมันจะทำให้คุณไม่กล้าที่จะรับใช้พระเจ้า And so you do not feel worthy to do the work of the Lord แต่หากคุณอ่านดูคนที่พระเจ้าทรงใช้ตลอดไม่ว่าจะพันธสัญญาเดิมหรือพันธสัญญาใหม่ก็ตาม But if you read all throughout the Bible whether it be the Old Testament or the New Testament คนเหล่านั้นไม่ได้เป็นคนที่สมบูรณ์แบบนะฮะ Those people were not perfect หลายคนมีอดีตที่ไม่ค่อยดีด้วยซ้ำไป Many of them had some badpast หลายคนทำผิดพลาดระหว่างที่กำลังรับใช้อยู่ก็มี and
some people, even when they are doing the ministry, they made some mistakes. ถ้าพระองค์จะต้องรอให้คุณสมบูรณ์แบบก่อนพระองค์จะไม่มีวันใช้คุณได้ So if he is waiting for you to be perfect first before he can use you, then it would be like never.พระองค์จะใช้ใครไม่ได้เลยยกเว้นพระเยซูพระองค์เดียว He won't be able to use anyone to do the ministry except for Jesus alone แต่ก็ไม่ได้หมายความว่ารู้แบบนี้แล้วฉันก็จะใช้ชีวิตแบบเดิมต่อไปเรื่อยๆนะฮะ But now as we know this we're not saying that well I just live my life the way I want to because God can use me no matter what เพราะพระคัมภีร์บอกว่าในบ้านหลังหนึ่งก็มีภาชนะอยู่หลายอย่าง Because the Bible says that in a house there are many types ofvessels เราต่างหากที่เป็นผู้ที่เลือกเองว่าเราจะเป็นภาชนะแบบไหน We are the one choosing what kind of vessel we want to be ถ้าเราชำระตัวเองเราก็จะเป็นภาชนะที่มีค่าเหมาะแก่การที่เจ้าของเรือนจะใช้ให้เป็นประโยชน์ If we cleanse ourselves then we will be the vessel of good use that the master of the house can use for good benefit นี่คือสาเหตุที่เราควรจะพัฒนาตัวเองให้ดำเนินตามพระวจนะของพระเจ้าอยู่เสมอ This is why we always need to develop ourselves in a way that God can use us whenever และนี่เป็นหน้าที่ของพวกเราทุกคนนะฮะ It is our job เอเมนไหมฮะ Amen พระคัมภีร์ได้กล่าวถึงภารกิจต่างๆเอาไว้มากมาย The Bible talks about many types of ministries และมีคำถามว่าทุกคนเป็นอัครทูตหรือAnd the question is everyone the apostle? คำตอบคือ The answer is ไม่ใช่ No ทุกคนเป็นผู้เผยพระวจนะหรือเปล่า Is everyone a prophet? คำตอบก็คือไม่นะ The answer is no ทุกคนเป็นอาจารย์หรือเปล่า Is everyone a teacher? ก็ไม่ใช่อีก No แต่อย่างไรก็ตามพระคัมภีร์ได้กล่าวถึงภารกิจอุปการะหรือภารกิจช่วยเหลือ However the Bible talks about help ministryพวกเราส่วนใหญ่นั่นแหละที่จะเป็นภารกิจช่วยเหลือ Most of us are in this type of ministry และหากปราศจากคนที่จะคอยช่วยเหลือแล้วงานของพระเจ้าที่ควรจะเดินไปข้างหน้าก็จะไม่สามารถเดินไปข้างหน้าได้ Without people who help and support the work of the Lord cannot advance forward คนส่วนใหญ่จะอยู่ในภารกิจนี้แหละ So most of people they are in this type of ministry มีอยู่2ภารกิจที่เราจะต้องรู้นะฮะSo there are two types that we need to learn. ที่ทุกคนอยู่อย่างแน่นอน Everyone will always fall into either one of them. พวกเราอาจจะไม่ใช่อัครทูต Because maybe we are not all the apostle. แต่พวกเรามีภารกิจแห่งการคืนดีกัน But we have the ministry of reconciliation. และเรามีภารกิจอุปการะหรือภารกิจในการให้ความช่วยเหลือ And also we have help ministry.ดังนั้นการที่คุณไม่ได้มายืนแล้วก็มีไมโครโฟนแล้วก็เทศนาสั่งสอนไม่ได้หมายถึงคุณเป็นคนไม่มีค่า So if you do not have the ministry to come behind the pulpit with a microphone in your hand it doesn't mean that you are not worthy แต่ไม่ว่าคุณรับใช้ด้านใดก็ตามคุณกำลังทำให้คริสตจักรเดินไปข้างหน้าได้ No matter what area you're serving in you are helping the ministry or the church to advance aheadอย่างตั้งแต่วันอาทิตย์ที่ผ่านมาจนถึงวันเสาร์นะฮะภรรยาผมก็เดินทางไปทำงานที่อยุธยา For example last week from Sunday through Saturday my wife had to go to Ayutthaya to do the ministry แล้วก็คุณแม่ของเขาอายุก็จะ90แล้วนะฮะ And her mother is almost 90 years old จะเกิดอะไรขึ้นถ้าไม่มีใครอยู่เป็นเพื่อนคุณแม่เลย What would happen if no one come to take care of her mom ขอบคุณพระเจ้านะครับสำหรับคุณดาและพี่การที่ไปอยู่เป็นเพื่อน Thank God for คุณดาคุณการ because they offer help ซึ่งทำให้ภรรยาผมสามารถทำหน้าที่ที่พระเจ้าเรียกได้อย่างเต็มที่และไม่มีความกังวลใดๆทั้งสิ้น And so that's why my wife can do the ministry with no worries และไม่ว่าฝรั่งจะเทศนาได้ดีมากขนาดไหนก็ตาม No matter how good the preachers who speak in English can be แต่ถ้าไม่มีการแปลขึ้นก็จะไม่มีใครเข้าใจนะฮะ But without interpretation then Thai people wouldn't understand นั้นการที่คนแปลไปยืนอยู่ตรงนั้นได้ก็ต้องขอบคุณคนที่อยู่เฝ้าคุณแม่ด้วยนะฮะ So for the person who do the interpretation to be able to do her job we need somebody to help
taking care of her mom and we thank her a lot นั้นบำเหน็จไม่ได้มาที่ภรรยาของผมเท่านั้น so the reward is not only going to fall upon my wife บำเหน็จไปถึงคนที่ช่วยดูแลคุณแม่ด้วย but it goes to those who help take care of her mom as well บำเหน็จไปถึงคนที่แอบเอาสตางค์มาใส่มือผมด้วย the reward also goes to the persons who bring money to my hand ช่วยค่าน้ำมันเรานะฮะ help us on the gas costเพราะในแต่ละวันเนี่ยเราต้องเดินทางไปหลายที่ Each day we have to travel back and forth to many different locations มีใครรู้บ้างค่าน้ำมันเดี๋ยวนี้มันไม่ได้เหมือนสมัยก่อนแล้วนะฮะ How many of you know that the cost of the gasoline is not the same as 50 years ago เติมไปแป๊บเดียวก็ต้องเติมอีกครั้งนึง You fill the tank for just a short moment and you have to refill it again งั้นสิ่งที่เราทำจะทำไม่ได้ถ้าไม่มีใครให้การอุปการะหรือให้ความช่วยเหลือ And so we would not be able to do what we did previous week without people who help support us นั้นในสายตาของผมผมมองตามพระคัมภีร์ว่าพวกเราทุกคนต่างเป็นอวัยวะที่คอยช่วยเหลือกัน So in my eye every one of us is support we are allhelpers to be able to build up the same work อวัยวะ1เจ็บอวัยวะที่เหลือก็เจ็บไปด้วย One member got hurt then the rest also have to feel that pain ถ้าไม่เชื่อนะครับลองเอาไม้พลองมาแล้วลองกระทุ้งลงไปที่เท้าตัวเองดูนะฮะ If you don't believe me you find a big stick and then you just hit on your foot ถึงแม้ปากของคุณเนี่ยจะไม่ได้โดนไม้พลองตีนะฮะ Even though your mouth is not hit by that big stick แต่ปากคุณจะร้องเป็นอันดับแรกเลย but your mouth will be the first to scream ความเจ็บปวดนั้นจะกระจายไปทั่วร่างกาย the pain will go all over your body เราเป็นอันหนึ่งอันเดียวกัน we are one จริงๆแล้วถึงแม้จะมีแค่บางคนที่ได้เดินทางไปที่อยุธยา so even though we have only a handful of people that went to Ayutthaya แต่ก็เปรียบได้กับพวกเราทุกคนได้ไป but it's just like every one of us get to go there too เพราะคุณส่งเงินไป because you sent money คุณส่งกำลังใจไป you sent support through your good wish คุณส่งคำอธิษฐานไป and you pray for the team และนี่คือสิ่งที่ทุกคริสตจักรต้องการ this is what every church needs ให้เราเปิดมาที่1โครินธ์บทที่12ข้อที่19ด้วยกันนะฮะLet us go to 1 Corinthians 12:19. ถ้าอวัยวะทั้งหมดเป็นอวัยวะเดียวร่างกายจะมีที่ไหน And if they were all one member, where would the body be? หลายคนมีความคิดว่าถ้าเกิดฉันไม่ได้เป็นดวงตาแล้วเนี่ยฉันเป็นคนที่ไม่สำคัญอะไร Many people have this idea that well, if I'm not the eye, thenI'm not that important. ฉันอยากเป็นตาจังเลย I want to be the eye. พี่น้องครับคุณหนักเท่าไหร่ Well, what is your weight? สมมติคุณหนักอยู่60 For example, if you're 60 kilograms. ลองคิดดูถ้าอวัยวะทั้งหมดในร่างกายคุณคือดวงตาที่มีน้ำหนัก60ตามันจะใหญ่ขนาดไหน Just imagine your whole body is a 60 kilogram of one eyeball. How would that be? แล้วถ้าเกิดคุณจะไปหลังห้องคุณก็ต้องม้วนตัวไปนะฮะ And if you are to go to the back of the room, you have to roll over there. ดีใจไหมครับที่อวัยวะของคุณมีหลายส่วน Aren't you happy that you have many parts in the body? คุณมีเท้าที่จะเดินไป You have feet that can help you walk. พระเจ้าได้ออกแบบมาแบบนี้ So this is how God designed. ตามชอบพระทัยของพระองค์เอง As His preference. และอวัยวะบางอย่างคุณอาจจะรู้สึกว่ามันต่ำต้อยเหลือเกิน And well to you to us maybe you feel like some certain part of the body is so low แต่คุณก็ดูแลมันเป็นอย่างดี But you take a very good care of them ผมเองไม่อยากจะเชื่อสายตา I do not want to believe my eyes ผมไปเจอครีมทาเท้ายี่ห้อหนึ่งมันแพงกว่าครีมทาหน้าอีก I saw this foot cream which isSo much more expensive than facial cream. อะไรที่ดูเหมือนต่ำต้อยแต่เราก็ดูแลเป็นอย่างดี So even though that part people call it low and not so important, but we take the best care of it. มีใครบ้างไปทำเล็บนอกบ้าน How many of you go do pedi mani outside of the house?
คุณต้องดูคุณต้องใช้เงินอย่างมากมาย You have to spend lots of money for that ในการดูแลอวัยวะที่ดูเหมือนว่าจะต่ำต้อยกว่าคนอื่น To take care of the member of your body where people call low ดังนั้นอย่ามองตัวเองเป็นเพียงฉันเป็นเพียงแค่เล็บนิ้วก้อยในอวัยวะของพระกายของพระคริสต์ฉันเป็นคนที่ไม่สำคัญอะไร So do not think of yourself that well I'm just the nail on the little toe of the body of Christ so I'm not that important ให้รู้ว่าความสำคัญของเราอยู่ในพระเจ้าไม่ได้อยู่ในสิ่งที่เราทำ Know that the importance you have is in Christ not in the job that you do ภรรยาผมจะรู้ดีนะฮะเกี่ยวกับตัวผมMy wife knows a lot about me. หลายครั้งเวลาผมไปไหนเนี่ยผมอยากจะล่องหนเป็นคนที่ไม่มีตัวตน Many times when I go anywhere, I want to be invisible. นั่นก็คือถ้าเชิญมีคนเชิญไปถ้าไม่ประกอบพิธีแต่งงานนะแต่มีคนชวนไปงานแต่งงานเราจะไปหาโต๊ะที่อยู่ข้างหลังสุด Let's say if somebody invited us to go to a wedding and we are not the officiant, then when we go to that banquet.Or the celebration, we will go sit in the very back of the room. เราไม่ต้องการจะไปนั่งชูคอไล่คนเข้ามาพี่นอกพี่เทา We do not want to go to the VIP seat so that people can just bow down to us. อย่างในงานนี้ Like this event, for example. ผมเองทำหน้าที่เป็นชดนะฮะเป็นคนขับรถ So I worked as the chauffeur.แล้วผมก็แต่งตัวแบบชดด้วยนะครับ And so the way I dress is just like a chauffeur เหมือนกับคนที่เดินมาในงานเลยชาวบ้าน So I look like everybody else in that area หลายต่อหลายคนเขาก็ใส่กางเกงช้างกันนะฮะ So many people wear that very comfy pants ผมกลมกลืนไปกับทุกคน And so I try to blend in และนี่เป็นครั้งแรกที่บรรดาศิษยาภิบาลผู้รับใช้ที่รู้จักผมนะฮะได้เห็นผมในสภาพแบบนั้น And that's the first time that many pastors or ministers come up to me because it's the first time that they get to see me in person ก็หวังว่าเขาจะไม่รู้สึกอะไรไม่ดี Hopefully they still think of me well ดังนั้นถ้าเราบอกกับตัวเราเองนะครับว่างานของพระเจ้าเราเป็นอวัยวะเล็กๆอวัยวะหนึ่งที่ไม่มีใครต้องเห็นก็ได้ So if we tell ourselves that well in the work of the Lord we can be any part of the body we do not have to be something that is easily be seen by everyone แต่ขอให้ภาพรวมประสบความสำเร็จ But I just make sure that the work of the Lord is done in the big picture ดังนั้นผมเองทำหน้าที่เป็นคนขับรถSo I worked as a chauffeur. ส่วนภรรยาขึ้นไปแปล And my wife went up to the stage to interpret. ก่อนที่ภรรยาจะแปลเสร็จผมจะเดินไปซื้อน้ำเย็นเตรียมไว้ And before my wife finished her work, I would walk up to maybe a street vendor to buy a cold bottle of water. พอภรรยาเดินลงมาผมก็เปิดขวดเพราะเขาเปิดขวดไม่ได้ And when my wife come down, I would open the bottle, waiting for her because she doesn't know how to open the bottle. แล้วผมไม่ใช่แบบโอ้ยผมเป็นนักเทศผมต้องใช้แต่ไมโครโฟนเท่านั้น I'm not being like, well, I'm the pastor, I'm a preacher. If I have to do anything, it has to do with the microphone on the stage being seen. ผมตัดสินใจที่จะไม่ให้ใครเห็นหน้าผมด้วยซ้ำไป I actually decide to have people, no one.To see me. แต่สิ่งที่เราทำเราช่วยให้คนอื่นได้ทำหน้าที่ของเขาได้เต็มที่ What we do is to help others to be able to do that work to the fullest capacity. มีคนได้รับความรอดได้รับการรักษา People got saved. People got healed. และนั่นคือสิ่งที่ดีที่สุด And that is the best. Amen ไหมฮะ Amen. และสำหรับเราหากพระเจ้าใช้ And for us, if GodHas called us to do anything. วางมือใครแล้วเขาหายโรค And if we can lay hands on somebody and they got healed. ก็ไม่ต้องตั้งตัวเป็นผู้มีของประทาน We do not have to call ourselves that. Hey, I have the gift. เราอยู่ในยุคที่ทุกวันนี้เราแทบไม่ต้องออกไปในห้างซื้อของอีกต่อไปแล้ว We're living in a world where today we hardly have to go out to department stores to buy anything.ไม่ว่าเราต้องการอะไรเราก็สั่งออนไลน์ Whatever you want you can always order on your phone สมมุติของมาส่งที่บ้านคุณ And for example if somebody come and deliver food or deliver your product to your house to your door คุณได้สิ่งที่คุณต้องการ
And you receive things that you need already. ใจของคุณอยู่ที่ไหนฮะ Where is your heart then? อยู่ในของที่มาส่งไม่ใช่อยู่ที่คนส่งของ Your heart is with the parcel, the product that you order. Your heart is not going along with the motorcycle that deliver.จำไว้ว่าเราเป็นเพียงแค่คนส่งของแค่นั้นเอง So always remember we're just the motorcycle we're just the messenger ที่สำคัญคือตอนนี้คนได้รับความรอดได้รับชีวิตใหม่ได้รับการรักษา The most important thing is people got saved they received the healing into their body ให้คิดแบบยอห์นผู้ให้บัพติศมา So think like John the Baptist ฉันแค่มาเตรียมทางแค่นั้นเองMy work is just to prepare the way for the Lord. เพื่อจะส่งคนทั้งหมดที่ติดตามฉันให้ไปติดตามพระเยซู So anyone who follow me now they can just walk up to the Lord Jesus and follow him. ข้าพเจ้าจะต้องด้อยลงและพระองค์จะต้องยิ่งใหญ่ขึ้น It has to be less of me and more of him. เมื่อเรานำใครรับความรอดหรือรับการรักษา When we lead somebody to receive salvation or receive healing. เราเสร็จหน้าที่แล้วWe finished our job already. เราขี่มอเตอร์ไซค์ไปต่อ Just go up onto your motorcycle and then keep riding. ให้คนที่เขาได้รับของขวัญนั่นแหละชื่นชมกับของขวัญ Let the people who receive the parcel enjoy that gift. ไม่ใช่ชื่นชมในตัวเรา Do not wait for them to praise us. Amen ไหมฮะ Amen. ข้อที่20ความจริงมีอวัยวะหลายอย่างแต่ก็ยังเป็นร่างกายเดียวกันVerse 20, but now indeed there are many members, yet one body. และตาจะว่าแก่มือว่าข้าพเจ้าไม่ต้องการเจ้าก็ไม่ได้หรือศีรษะจะว่าแก่เท้าว่าข้าพเจ้าไม่ต้องการเจ้าก็ไม่ได้ And the eye cannot say to the hand, I have no need of you, nor again the head to the feet, I have no need of you. เราต่างต้องการซึ่งกันและกัน We all need each other. มันยังมีบางส่วนที่สูงกว่าอีกส่วนหนึ่ง Well, some part of the body may stay higher than the others. แต่ถ้ามีหัวแล้วไม่มีมือ But if you are just a head with no hands. หัวก็ลำบาก Then it will be very difficult. Amen ไหมฮะ Amen. คุณดีใจไหมครับที่คุณมีมือ Are you happy you have hands? แล้วคุณดีใจไหมครับที่คุณมีหัว Are you happy you have hands?ที่จริงอวัยวะที่เราเห็นว่าอ่อนแอเราก็ขาดเสียไม่ได้ Actually even the weaker member of the body the weaker part we need them อย่างนิ้วก้อยเท้าอย่างเงี้ย For example your little toe ให้มันคีบตะเกียบก็ทำไม่ได้ Of course it cannot use chopsticks มันแทบจะทำอะไรไม่ได้นะ It actually give you no point of having it ดังนั้นเราควรที่จะไปตัดมันทิ้งไหม So should we cut it offว่ากันว่าถ้าไม่มีนิ้วก้อยท้ายที่เท้าคุณไม่สามารถวิ่งได้นะ I've heard it without the little toes it is almost impossible for you to run ดังนั้นเราจึงขาดไม่ได้ So we need every part เราขาดซึ่งกันและกันไม่ได้ We still need we cannot miss anyone เดี๋ยวเราไปดูใน1ซามูเอลบทที่30ข้อที่1ด้วยกันนะฮะ First Samuel chapter 30เราจะดูตั้งแต่ข้อที่1ไปจนถึงข้อที่24ครับ First Samuel chapter 30 verses 1 through 20อยู่มาในวันที่3เมื่อดาวิดกับคนของท่านมาถึงเมืองสิกลากปรากฏว่าคนอามาเลคได้มาปล้นเนเกบกับปล้นสิกลากแล้วเขาชนะสิกลากและเผาเสียด้วยไฟ Now it happened when David and his men came to Ziklag on the third day that the Amalekites had invaded the south and Ziklag. It attacked Ziklag and burned it with fire. คิดดูนะครับเมื่อดาวิดกลับมากับพวกพ้อง David came back together. มันมีศัตรูเข้ามาเผาเมืองที่เขาอยู่ Somebody ambushed them and burned down their town.กวาดต้อนเอาครอบครัวของพวกเขาไป and took away all of the family members และสิ่งที่เกิดขึ้นก็คือคนมากมายที่ได้สูญเสียครอบครัวไปเนี่ยก็มีความรู้สึกโกรธแค้นไม่ใช่แค่ศัตรูนะฮะโกรธแค้นดาวิดด้วย and the people who lost their families they did not just get mad at the enemy but they also got mad at David as well โกรธขนาดที่วางแผนที่จะฆ่าดาวิดนะ they were so mad that theyplotted to kill David บางครั้งเราทำงานร่วมกัน Sometimes we work together ปัญหาบางอย่างมันเกิดขึ้น And we see some problems คนที่รับเละก็คือคนที่เป็นหัวหน้านี่แหละ And the person who got
fired or got grilled first is the leader. แต่ขอบคุณพระเจ้าสำหรับดาวิดที่เรียนรู้ที่จะรับกำลังใจที่มาจากพระเจ้า But thank God because David learned to receive the encouragement from the Lord. เราไม่สามารถปล่อยให้ความท้อแท้เข้ามาครอบงำชีวิตของเราได้ We cannot allow despair to govern our life. ข้อที่2นะครับและจับผู้หญิงกับทุกคนที่อยู่ในนั้นไปเป็นเชลยทั้งเด็กและผู้ใหญ่ไม่ได้ฆ่าผู้ใดเลยแต่กวาดต้อนไปตามทางของเขาVerse 2, and had taken captive the women and those who were there, from small to great. They did not kill anyone, but carried them away and went their way. เมื่อดาวิดกับคนของท่านมาที่ตัวเมืองก็เห็นว่าเมืองนั้นถูกเผาด้วยไฟและภรรยากับบุตรชายบุตรหญิงของเขาก็ถูกกวาดไปเป็นเฉลย So David and his men came to the city, and that was burned with fire, and their wives, their sons, and their daughters had been taken captive. แล้วดาวิดกับประชาชนที่อยู่กับท่านก็ร้องไห้เสียงดังจนเขาไม่มีกำลังจะร้องไห้อีก Then David and the people who were with him lifted up their voices and wept until they had no power to weep. เพราะว่าดาวิดเองครอบครัวของเขาก็โดนกวาดต้อนไปด้วยเหมือนกัน Because even David's wife and children got taken away as well. อาทิโนอัมชาวอิสราอิสราเอลและอาบิกายิลแม่ม่ายของนาบาลชาวคาร์เมลภรรยาทั้งสองของดาวิดก็ถูกกวาดไปเป็นเฉลยด้วย And David's two wives, Ahinoam and Jezreelites and Abigail, the widow of Nabal, the Carmelite.Had been taken captive. และดาวิดก็เป็นทุกข์นักเพราะประชาชนพูดกันว่าจะขว้างท่านเสียด้วยก้อนหินด้วยจิตใจของประชาชนต่างก็ขมขื่นมากเพราะบุตรชายและบุตรหญิงของเขาแต่ดาวิดก็มีกำลังขึ้นในพระเยโฮวาห์พระเจ้าของท่าน Now David was greatly distressed for the people spoke of stoning him because the soul of all the people was grieved.Every man for his sons and his daughters, but David strengthened himself in the Lord his God. ในขณะที่ดาวิดกระทำตามการทรงนำของพระเจ้า So as David followed the leading of the Lord. แต่บางครั้งเรื่องร้ายๆมันสามารถเกิดขึ้นได้เพราะเราอยู่ในโลกที่มารเป็นเจ้าโลกนะฮะ But bad things can still happen to us because we're living in a world where Satan is the god of the world. ส่วนดาวิดเองก็ร้องไห้And so David wept. ประชาชนก็ขมขื่น And people got distressed. แต่ประชาชนเนี่ยวางแผนที่จะฆ่าดาวิด But the people plotted to kill David. ถึงเวลานั้นเราควรจะทำยังไง So what do we do? ยกธงขาวยอมแพ้ Can we just wave our white flag? ไม่ไปต่ออีกแล้ว And give up? เพียงเพราะมันมีปัญหาเกิดขึ้นหรือเปล่า Just because some problems arise? ดาวิดพบคำตอบที่นี่ But David found his answer here. นั่นก็คือเขามีกำลังขึ้นในพระเยโฮวาห์พระเจ้าของท่าน He strengthened himself in the Lord his God. สดุดีได้ถูกเขียนนะฮะส่วนใหญ่โดยดาวิด Most of the book of Psalms were written by David. ผมเชื่อว่าท่านมีกำลังขึ้นโดยการร้องเพลงนมัสการพระเจ้า I believe that he was strengthened by singing praise to the Lord. เหมือนกับที่เปาโลกับซิลาสJust like Paul and Silas, ถูกจองจำเอาไว้ They were imprisoned. แต่เขามีกำลังเพิ่มขึ้น But they became stronger. โดยการร้องเพลงนมัสการสรรเสริญพระเจ้า By singing praise to the Lord. จนรากคุกสั่นสะเทือนสถานและเครื่องจองจำก็หลุดออกจากเขาทุกคน Until the foundation of that prison was shaken, until all the stocks and chain loosened from them. อย่าให้ช่วงเวลาอันมืดมิดมันทำให้คุณรู้สึกท้อแท้Do not allow the darkest hour of the day to distress you or to wear you down. แต่เราต้องมีกำลังเพิ่มขึ้นมากกว่าเดิม We need to be even stronger than ever. เปาโลบอกว่าข้าพเจ้าเจอหนามในเนื้อ The Apostle Paul said that I got thorn in my flesh. และหนามในที่นี้ก็หมายถึงคนที่เข้ามารบกวนท่าน And thorns he was talking about were people that tried to bug him.ทำให้ท่านรู้สึกอ่อนแอ And so he got weakened. แล้วท่านได้ทูลขอพระเจ้าถึง3ครั้ง And so he asked God for 3 times. พระเจ้าตอบว่าพระคุณของเราก็พอแล้ว But God said that my grace is sufficient for you. พระคุณคืออะไรครับ What is grace? สิ่งดีๆที่พระเจ้าประทานให้โดยไม่คิดมูลค่ารับเอาโดยความเชื่อ Good
things that God has given you freely and you can receive through your faith. ท่านรับกำลังจากพระเจ้า So he received strength from the Lord. จนท่านบอกว่าข้าพเจ้าอ่อนแอลงเมื่อไหร่ข้าพเจ้ากลับแข็งแรงมากขึ้นเท่านั้น So he said that whenever I'm weaker then I know that I have become strong. ข้าพเจ้าจึงภูมิใจในความอ่อนแอของข้าพเจ้า So I am so happy of how I have become so weak. เพราะฤทธิ์เดชของพระเจ้าจะได้สถิตอยู่กับข้าพเจ้า Because the power of God will always be with me. และในขณะที่คุณโดนปัญหารุมเร้าเข้ามาในชีวิต So as you're going through your life with problems, อย่าปล่อยให้ตัวเองห่อเหี่ยวและหมดกำลังใจ Do not let yourself down. Do not become distressed or weakened.ตาให้ทำเหมือนกับดาวิดและเปาโลและซิลาส But do as David, Paul and Silas ให้ระลึกถึงพระคุณของพระเจ้า Always remember the grace of God แล้วบอกตัวเองว่าข้าพเจ้าอ่อนแอลงเมื่อไหร่ข้าพเจ้าจะกลับแข็งแรงมากขึ้นเท่านั้น And tell yourself that whenever I'm weak I know that I have become stronger เดือนนี้ข้าพเจ้าจะแข็งแรงมากกว่าเดือนที่ผ่านมา This month I will be even stronger than ever และเดือนหน้าข้าพเจ้าจะแข็งแรงยิ่งกว่าเดือนนี้ And next month I will be even stronger than this แล้วปีหน้าข้าพเจ้าจะแข็งแรงยิ่งกว่าเดิมAnd next year, I will be stronger than this year. Amen, ไหมฮะ Amen. เราได้ยินข่าวเกี่ยวกับเรื่องบางคนโดนโจมตีเรื่องการรักษาโรค Of course, we've heard news that people got afflicted because of their healing ministry. แต่บอกไว้เลยว่าคนจะหายโรคมากขึ้นกว่าเดิมอีก But let me tell you, more and more people will be healed. อย่าให้ข่าวใดมาทำให้เราฝ่อDo not allow any bad news to wear your heart down. ทำแบบอัครทูตเปาโล Just do like the Apostle Paul. อย่ามองหันไปข้างหลัง Do not look back. ให้ลืมสิ่งที่ผ่านพ้นมาแล้วเสียและโน้มตัวออกไปหาสิ่งที่อยู่เบื้องหน้า Forget everything that is behind and lean forward for the things ahead of you. Amen. ไหมฮะ Amen. ไปดูข้อที่9นะครับ Verse 9.ดาวิดก็ยกออกติดตามพร้อมกับคนที่อยู่กับท่าน600นั้นและเขามาถึงลำธารเบโสคนที่ล้าหลังก็พักอยู่ที่นั่น So David went he and the 600 men who were with him and came to the brook Besor where those stayed who were left behind เดินทางมาไม่ใช่ทั้ง600นะฮะที่จะมีกำลังนะฮะWhen he came with 600 men, not everyone were strong. ก็จะมีบางส่วนที่ไปต่อไม่ได้ Some people said, "Well, I cannot go on anymore." แต่ดาวิดติดตามต่อไปทั้งตัวท่านและคน400 200ที่อ่อนเพลียเกินที่จะข้ามลำธารเบโสก็หยุดพักอยู่ But David pursued he and 400 men, for 200 stayed behind, who were so weary that they could not cross the brook Besor.บางครั้งคนที่ไปกับเราอาจจะหยุดกลางคัน Sometimes people who come with you stop along the way แต่หน้าที่ของเราคือไปต่อ But our job is to keep on going ไปข้อที่18นะฮะ Verse 18 400คนสามารถที่จะเอาชนะศัตรูได้400 men overcame the enemyและสามารถริบเอาสิ่งต่างๆที่ถูกเอาไปกลับคืนมาได้ And they took everything that were plundered by the enemy back to themselves และยังได้ทรัพย์สมบัติที่เป็นของศัตรูมาเป็นของตัวเองเพิ่มเติมอีก And not even that but they got more from the enemy to themselves as well สำหรับ400คนมีความรู้สึกว่าสิ่งที่ริบมาได้ก็ต้องแบ่งท่ามกลางพวกเรา400คน So the 400 men think that well now we got all the possession from the enemy we have to divide between ourselves the 400บางคนอาจจะมีความรู้สึกว่าไปประกาศที่อยุธยาเมื่อสัปดาห์ที่ผ่านมาพวกเราอยู่ที่นี่พวกเราไม่ได้ไป Some people may think well people went to Ayutthaya last week to preach the gospel but we are here in Bangkok Samut Prakan we did not get to go เราก็คงไม่ได้อะไรทั้งสิ้น Maybe we got nothing ส่วนคนที่ไปก็อาจจะมีความรู้สึกว่าแหมฉันไปใช้กำลังฉันออกเดินทางฉันต้องได้บำเหน็จจากพระเจ้า And people who went to Ayutthaya think that well because I went up there I work a lot I have to get a lot
มือนอย่าง400คิดว่า200คนที่ไม่ได้ไปกับพวกเราไม่ควรได้อะไรทั้งสิ้น Like the 400 they think that well the 200 were staying at the brook they're not supposed to receive anything ไปดูข้อที่18นะฮะ Verse 18ดาวิดได้สิ่งของต่างๆที่คนอามาเลคริบคืนมาทั้งหมดและดาวิดช่วยภรรยาทั้งสองของท่านมาได้So David recovered all that the Amalekite had carried away, and David rescued his two wives. ไม่มีอะไรขาดจากท่านไปเลยไม่ว่าเล็กหรือใหญ่บุตรชายหรือบุตรหญิงในสิ่งที่ริบไปหรือสิ่งที่เขาเหล่านั้นเอาไปดาวิดได้คืนมาหมด And nothing of theirs was lacking, either small or great, sons or daughters, spoil or anything which they had taken from them.David recovered all. และยังได้เกินไปกว่านั้น And more. ดาวิดยังจับได้บรรดาฝูงแพะแกะฝูงโคและเขาไล่ต้อนฝูงสัตว์ไปข้างหน้าท่านกล่าวว่านี่เป็นส่วนหนึ่งของดาวิดริบมา Then David took all the flocks and herds they had driven before those others' livestock and said, "This is David's spoil." แล้วดาวิดกลับมายังคน200ผู้ที่อ่อนเพลียเกินที่จะตามดาวิดไปซึ่งให้พักอยู่ที่ลำธารเบโสและเขาก็ออกไปต้อนรับดาวิดและต้อนรับประชาชนที่อยู่กับท่านเมื่อดาวิดเข้ามาใกล้ประชาชนท่านก็คำนับเขาทั้งหลาย Now David came to the 200 men who had been so weary that they could not follow David whom they also had made to stay at the brook Besor So they went out to meet David and to meet the people who were with him and when David came near the people he greeted themถ้าเป็นหลายคนก็คงจะไม่ได้คำนับ200คนนี้ Of course if it were to other people they may not bow down to this 200แต่ดาวิดให้เกียรติ200คนนี้ But David honored these 200 also คนอธรรมและคนถอยทั้งสิ้นในพวกคนที่ติดตามดาวิดไปจึงกล่าวว่าเพราะเขาหรือพวก200ไม่ไปกับเราเราจะไม่ให้สิ่งที่เรากู้มาได้แก่เขาเลยนอกจากให้ต่างคนมาพาภรรยาและบุตรของเขาไปก็แล้วกัน Verse 22 Then all the wicked and worthless men of those who went with David answered and said Because they did not go with us we will not give them any of the spoil that we have recovered except for every man's wife and children that they may lead them away and depart ส่วนทรัพย์สมบัติของคน200คนเนี่ยแม้จะกู้มาได้ก็ไม่ให้Even though your possessions were taken back with us, but we're not giving them back to you. บางครั้งนะฮะในการทำงานบางคนก็มีความคิดเห็นต่างๆแต่ไม่ฟังผู้นำ Some people in their work, they have their own ideas. They do not listen to the leader. เขาฟังเหตุผลของตัวเอง They have their own ideas and opinion. เพราะฉันเหนื่อยดังนั้นฉันต้องได้ Because I used up all of my strength, I got so tired. I need to receive.Everything. คนไหนไม่เหนื่อยก็ไม่ต้องได้อะไร Anyone who did not sweat at all, then they do not deserve anything. คนที่ไม่ได้ไปด้วยแม้กระทั่งทรัพย์สมบัติเขาก็ต้องเอามาเป็นของเรา And you don't come with me, even your possession, I will have to take with me. แต่ดาวิดกล่าวว่าพี่น้องทั้งหลายของข้าพเจ้าเอ๋ยท่านอย่าทำอย่างนั้นกับสิ่งซึ่งพระเจ้าทรงมอบแก่เราผู้ได้ทรงพิทักษ์รักษาเราไว้และทรงมอบกลองป้นซึ่งมาต่อสู้กับเราไว้ในมือของเรา But David said, My brethren, you shall not do so with what the Lord has given us, who has preserved us and delivered into our hand the troop that came against us. ในเรื่องนี้ใครจะฟังเสียงของท่านเพราะคนที่ลงไปรบได้ส่วนแบ่งของเขาอย่างไรคนที่เฝ้ากองสัมภาระอยู่ก็ควรได้ส่วนแบ่งอย่างนั้นให้เขาทั้งหลายรับส่วนแบ่งเหมือนกัน For who will heed you in this matter? But as his part is, who goes down to the battle, so shall his part be who stays by the supplies. They shall share alike.นี่คือพระทัยของพระเจ้า This is the heart of God เพราะพระองค์มองว่าแต่ละคนนั้นเปรียบได้กับอวัยวะในพระกาย Because he sees that everyone is the member of the same body คุณอาจจะเขียนหนังสือและหนังสือทำเงินได้มากมาย You may write a book and that book made you a lot of money แต่ถ้าไม่มีเท้า But without your feet คุณอาจจะไปขายหนังสือไม่ได้ก็ได้ You may not be able to walk up to the publisher ช่วงคุณเขียนหนังสือเท้าอาจจะนั่งกระดิกอยู่เฉยๆ When you are writing your book maybe your feet do nothing แต่ผมเชื่อว่าถ้าเกิดหนังสือของคุณทำเงินได้มากมาย
ท้าก็เอาบำเหน็จไปด้วยเหมือนกัน But I'm sure that if you can make a lot of money through your book then your feet will also rejoice as well เพราะอยู่ดีๆสาวๆก็จะรู้สึกมืออ่อนเปลี้ย Because all of a sudden girls ladies will feel weak in their hands ฉันไม่มีแรงตัดเล็บเท้าเองแล้ว I have no strength to cut my to do my pedicure เขาเข้าใจกันเท่าไหร่นะตอนนี้500-600ยอมจ่าย500-600บาทให้คนตัดเล็บให้ So they spend 3-500 baht for people to do the pedicure for them พระเจ้าไม่ได้มองเพียงแค่400 So God doesn't look at the 400 men พระองค์มอง600นั่นแหละคือกายเดียวกัน He sees that the 600 men together are as one งานของ2พวกนี้ไม่เหมือนกันSo the two groups they may not have the same job. แต่มันก็มีความจำเป็นที่ต้องมีใครดูแลสัมภาระด้วย But of course we need somebody to take care of the stuff that we leave behind. แต่เมื่อชัยชนะมาถึงแล้ว And when victory has come. บำเหน็จเป็นของทุกคนเหมือนกัน Reward and share belongs to everyone. ผมอยากจะบอกว่าบำเหน็จก็เป็นของพวกเราทุกคนที่มีส่วนไม่ว่าจะเป็นเรื่องของการส่งเงินไปหรืออธิษฐานเผื่อทีมงานด้วยเหมือนกัน So I want to tell you that for the work that we had done in Ayutthaya, the share, the reward, the reward also is yours, even though you do just giving some money or you pray for that. ส่วนพวกเราที่ออกไปเหน็ดเหนื่อยBut for us who went out to do the work, เราก็มีทางเลือกว่าเราจะเป็นแบบไหน We have choices to make. เราจะคิดแบบ Who are we going to be like? เราจะคิดแบบดาวิดหรือเราจะคิดแบบคน400คนเหล่านั้น Do we want to think like David or do we want to think like the 400 men? พวกเราทุกคนเป็นอวัยวะในกายเดียวกัน We are all members of the same body. ขอให้จดเอาไว้นะครับเนื่องจากเวลาหมดแล้วนะฮะ And since we do not have any more time, I want you to write this down. ในกิจการบทที่6ข้อที่2ถึงข้อที่7นะฮะ Acts chapter 6 verses 2 through 7. ในเวลานั้นอัครทูตแทนที่จะได้ใช้เวลากับพระวจนะแล้วเอาเวลาไปประกาศข่าวประเสริฐ Back then instead of the apostle get to spend time with the Lord and yeah แต่ในแต่ละวันเนี่ยเขาต้องเตรียมอาหารให้กับหญิงไม้ Instead of they praying and do the work of the Lord but they had to spend all of that time serving food to the widows มีใครรู้บ้างว่าเนี่ยอีกสักพักหนึ่งเดี๋ยวเราจะออกไปกินข้าวเนี่ย Did you know that well in a moment we will all go out and eat แต่มีคู่สามีภรรยาคู่หนึ่งที่เขาต้องเตรียมตั้งแต่เมื่อวาน There's a couple of husband and wife that they had to stay last night to work and to cook for us ส่วนเรากินอ่ะ5นาทีก็หมดแล้ว We eat 5 minutes we finish already แต่เขาต้องเตรียมอย่างยาวนาน But they had to spend hours to prepare this foodเอเมนไหมฮะเอเมนดังนั้นการที่อัครทูตมัวแต่ไปตักอาหารให้หญิงไม้นั่นหมายถึงต้องใช้เวลาทั้งวัน And so for the apostle to serve food to the widows, it spent all day. ถ้ามันเป็นแบบนี้ต่อไปคำถามคือแผ่นดินของพระเจ้าจะเป็นยังไงฮะ If these things keep going, then how the kingdom of God be? ในที่สุดก็ได้อัครทูต12คนที่ทำอาหารเก่งBecause they will end up with 12 disciples, 12 apostles who can cook so well. แล้วไม่มีใครรับความรอดเลย But no one knew can receive salvation. แต่ในสุดเขาบอกว่าไม่ควรที่มันจะเป็นแบบนี้ And so they said that it should not be this way. ให้เลือก7คนที่มีชื่อเสียงดีและประกอบพระวิญญาณบริสุทธิ์ท่ามกลางพวกท่านมา And so let us pick 7 men with good reputation and filled with the spirit of God. และเราจะมอบหมายงานนี้ให้กับพวกเขา And we will give this work to them. ส่วนเราจะไปทำงานที่พระเจ้าเรียกให้เราทำ And we will do the work that God has called us to do. คือใช้เวลากับพระวจนะและการอธิษฐาน Which we will have to spend time with the word of God and in prayer. เกิดอะไรขึ้นเมื่อ7คนมารับหน้าที่เหล่านี้ไป So what happened when the 7 took up thisPart of the job. ไปดูในข้อที่7นะฮะ Verse 7. การประกาศพระวจนะของพระเจ้าได้เจริญขึ้นและจำพวกศิษย์ก็ทวีขึ้นเป็นอันมากในกรุงเยรูซาเล็มและพวกปุโรหิตเป็นอันมากก็ได้เชื่อในพระศาสนา Then the word of God spread, and the number of the disciples multiplied greatly in Jerusalem, and a great many of the priests were obedient to the faith. ถ้าไม่มี7คนอยู่เบื้องหลัง
Without the seven who stayed behind, ข้อที่7นี้จะไม่เกิดขึ้น Verse 7 would never happen. Amen ไหมฮะ Amen. แต่ละคนมีความจำกัด So each and every one of us has limitations. เราต้องการซึ่งกันและกัน We need each other. ภรรยาผมก็มีความจำกัดMy wife has limitations. ถ้าไม่มีใครมาช่วยดูแลคุณแม่นั่นหมายถึงภรรยาผมก็เดินทางไปอยุธยาไม่ได้ Without somebody to take care of her mom, she could not travel to Ayutthaya to do the work. ดังนั้นเราก็ต้องมีคนที่จะมาช่วยเราเพื่อที่เราจะไปทำหน้าที่ที่พระเจ้าเรียกได้ So we had to have somebody to do the work for us so that we can do what we have to do. ดังนั้นเมื่อพระเจ้าทอดพระเนตรมา So when God sees บำเหน็จไม่ได้มาที่ภรรยาผมแค่นั้นThe reward is not just for my wife. ไปยังคนที่ช่วยดูแลคุณแม่ด้วยเหมือนกัน But to the one who helps take care of her mom as well. และไปยังพวกเราที่มีส่วนร่วมในการส่งเงินไปส่งใจไปส่งคำอธิษฐานไป Every one of us too, who sent money, who sent their heart to come along with us, or to send the prayer. นั้นอย่ารู้สึกต่ำต้อยที่เราไม่ได้แบบไปยืนอยู่ข้างหน้านะฮะเป็นคนที่เด่นเป็นคนที่ดัง So do not feel like well you're not worthy of anything because you do not get to stand on the stage ว่าตัวเราไม่ได้เป็นเหมือน400ที่ออกไปสู้คนอื่น That we are not like those 400 men that went to bring everything back to the city ถึงแม้คุณจะเป็น200 Even though you are the 200คุณได้บำเหน็จเหมือนกับ400นั่นแหละ But you receiveYour share, just like the 400. และบำเหน็จที่ได้รับนั้นเป็นบำเหน็จนิรันดร์ And that reward that God has given you is eternal reward. งั้นเลิกท้อแท้ใจ So stop feeling so despair. เลิกรู้สึกทำไมฉันไม่ได้เป็นหัวทำไมฉันเป็นแค่มือ Don't look down on yourself and feel like you are nothing. ไม่ว่าคุณจะเป็นอวัยวะส่วนไหนในพระกายของพระคริสต์คุณมีค่า No matter what part of the body of Christ that you are very valuable และมีหน้าที่ที่สำคัญ And your job is so important และที่สำคัญที่สุดมันอยู่ที่ว่าผลที่เกิดขึ้นคืออะไร Most importantly we want to see the result What is that result คนได้รับความรอด People got saved ได้รับการรักษา People got healed ผมเองประทับใจหลายต่อหลายครั้งนะฮะI'm so impressed so many times. ที่คนขึ้นมาเล่าคำพยานว่าเกิดมาไม่เคยได้ยินคำว่าพระเยซูเลย That people came up to the stage saying that they had never heard about Jesus before. และเป็นไปได้ว่าเขาจะใช้ชีวิตอยู่จนวันสุดท้ายแล้วไม่เคยได้ยินคำว่าพระเยซู And it is so possible that they would live their life until the very last day not hearing about Jesus at all. แน่นอนมีคนทั้งรอดและยังไม่ได้รับความรอด Of course, we had people who received salvation and people who did not receive salvation. แต่ยังน้อยทุกคนได้ยินพระนามของพระเยซูและเรื่องราวอย่างครบถ้วนของพระองค์ But at least every one of them who were there they got to hear the gospel of Jesus Christ in his name มีชายอยู่คนหนึ่งมาในรอบแรกคือ 5:00 น. There was a guy who came one day and he came for the kids festival ได้รับการรักษา He got healed then ขึ้นมาเล่าคำพยาน He came up to the stage and he told his story ผมคิดว่าเขาจะกลับบ้าน I thought that well that's it he would go home after the kids festival แต่ด้วยความประทับใจ But because of the impression he had พระเยซูที่ฉันไม่เคยได้ยินชื่อ Jesus whom I had never heard of รักษาฉันให้หายจากโรคที่หมอรักษาไม่ได้ Heal me of this pain that the doctor could not heal เขาตัดสินใจมานั่งอยู่ในรอบถัดไป So he decided to stay until the very end เพื่อจะนั่งฟังว่าพระเจ้าสร้างโลกขึ้นมายังไง To hear the story of how God created the world ส่งพระบุตรมาบนโลกใบนี้ That how God sent his son to the world ยอมทนทุกข์ทรมานถูกเฆี่ยนตีถูกตรึงบนกางเขน Suffered for us got beaten and crucified ตายและเป็นขึ้นจากความตาย He died and he rose againเขาต้องการที่จะได้ยินเรื่องเดิมซ้ำอีกรอบ He wanted to hear about Jesus again วันนี้ยังมีคนอีกมากมายที่ไม่ได้ยินแม้กระทั่งเรื่องราวของพระองค์ Today there are people who have never heard of Jesus ดังนั้นให้เรามีหัวใจร่วมกันนะฮะ So let us have the same heart อธิษฐานเผื่อปีหน้าเลย And pray ahead of time for next year และสำหรับคนที่จะออกเดินทางในปีหน้า And for those of you who feel like well I'm coming next year เตรียมตัวให้พร้อมสำหรับวันนั้นที่พระเจ้าจะใช้ Prepare yourself so God can use you to the fullest capacity next year ส่วนพวกเราที่อยู่ที่นี่แล้วไม่ได้เดินทางไป And for those of us who know that we cannot be there ผมเชื่อว่านะครับน้องกุลคงไม่ว่าอะไร
I'm sure น้องกุลวุ่นนัทมายด์ถ้าคุณจะเอาเงินสัก 5,000 ไปให้กับน้องกุลบอกว่าช่วยค่าเดินทาง That you would give her maybe 5,000 baht saying that well this is for your travel น้องกุลจะไม่โมโห She won't be mad right เขาจะไม่เอาเงินนั้นเควี้ยงลงพื้นแล้วบอกทำแบบนี้ได้ยังไงไม่เขาโกรธเขาให้โจเลยไม่เอา No she won't be mad she won't say that well I don't need this money ถ้าตัวไปไม่ได้ So if your body cannot be there ส่งเงินไป Your money can ส่งใจไป Your heart can ส่งคำอธิษฐานไป Your prayer can Amen ไหมฮะ Amen ทุกอย่างที่เราทำนั้นก็เหมือนกับ200คนที่ไม่ได้ไปนั่นแหละ Everything we do is just like the 200แต่บำเหน็จที่ได้นั้นเหมือนกับอีก400คนที่ได้ But the reward your share is just like the 400และผมเชื่อว่าสิ่งที่7คนนั้นได้ช่วยอัครทูต12คนได้ไปทำหน้าที่อย่างสมบูรณ์ And I believe that the 7 men that were picked to serve food and they take care of the things for the apostles so they can do their job และทำให้ขนาดคนที่เชื่อยากที่สุดอย่างพวกบุโรหิตก็ยังมาเชื่อ And thatresult in those people who were the priest and it was just so difficult to make them believe in Jesus they turned to Christ บำเหน็จเหล่านั้นมาถึง7คนนี้ด้วย The reward goes to the 7 as well แล้วถ้าเกิดคุณอ่านต่อไปคุณจะเห็นแล้วบำเหน็จมายังไง And if you keep on reading you will see how that reward comes เพราะสเตเฟนประกอบด้วยฤทธิ์เดชอันใหญ่ยิ่ง Because Stephen also got filled with great powerใหญ่ยิ่งเหมือนอัครทูตเลย It was so great like the apostle Philip เองก็เช่นเดียวกัน And even Philip as well ประกอบด้วยฤทธิ์เดชของพระเจ้า He got the power of God ผีโสโครกก็ออกมา And the evil spirit came out from people คนน้อยคนเป็นอัมพาตก็หาย The crippled the paralyzed they could walk ทั้งที่เขาช่วยผ่านทางการตักอาหารให้หญิงม่ายเพื่อให้อัครทูตไปทำหน้าที่ที่พระเจ้าเรียกอย่างเฉพาะเจาะจง It started by himBeing filled with the Holy Spirit helped the apostle serve food to the widow so the apostle can do their job. ทุกครั้งที่คริสตจักรเรามีส่วนร่วม So every time that our church has a part in this great commission, พระพรมาถึงพวกเราทุกคน The blessing comes to every one of you. Amen ไหมฮะ Amen. ให้เรายืนขึ้นร่วมกันครับ Let us stand up together. ขอบคุณพ่อในสวรรค์ Father, we thank you, Lord. สำหรับความรักของพระองค์ For your love.ที่มีให้กับมวลมนุษย์ that you have for everyone in the world และขอบคุณพระองค์ and I thank you Lord ที่ให้เราแต่ละคน that you allow us เป็นอวัยวะในพระกายของพระคริสต์ to be a member of your body เราอาจจะไม่ได้เป็นอวัยวะที่คนอื่นมองเห็น we may not be the part of the body that is visible to people แต่เราก็คืออวัยวะที่ขาดไม่ได้ but we are so vital and the body still needs us เราล้วนมีหน้าที่We all have jobs. อาจจะไม่ได้ออกหน้า Maybe we're not out there in front of everyone. แต่ก็ช่วยให้คนที่ออกหน้านั้นได้ทำงานได้เต็มที่ But we get to help them to do that work. ลูกจะรักษาหัวใจของลูก So I will take care of my heart. ให้ถ่อมใจ To make sure I stay humble. แล้วดีใจ And always feel rejoiced. สำหรับผลที่เกิดขึ้นจากงานที่แนวหน้าออกไปทำ For the result.The people who went out bring back. และลูกขอบคุณพระองค์ And I thank you, Lord. ที่พระองค์ได้เตรียมบำเหน็จให้กับพวกเราทุกคน That you have provided for us the great reward. และที่สำคัญที่สุด And most importantly, คือพระเยซูคริสต์ได้รับพระเกียรติ Is Jesus Christ got glorified? แผ่นดินของพระองค์ขยายออกไป And your kingdom expands. คนได้รับการรักษาและได้รับความรอด People got healed and got saved.ลูกขอรักษาใจของลูกไว้แบบนี้ I will maintain my heart this way และลูกจะเข้มแข็งขึ้นในพระองค์ And I will become stronger in you ขอบคุณพระองค์ In Jesus name ในพระนามพระเยซูคริสต์ In Jesus name Amen Amen ชมผ่านทางวิดีโอนะครับวันนี้คุณได้ฟังข่าวประเสริฐแล้วและถ้าคุณพร้อมแล้วที่จะเชื่อในองค์พระเยซูคริสต์นะครับผมขอเชิญคุณอธิษฐานตามนี้นะครับพระบิดาเจ้าลูกขอติดตามพระองค์ลูกขอตัดออกจากชีวิตเก่าโดยการเชื่อและวางใจในเครื่องบูชาเดียวนี้นั่นคือชีวิตขององค์พระเยซูคริสต์ที่ได้ตายเพื่อลูกบนไม้กางเขนและพระองค์ได้ชุบพระองค์ให้เป็นขึ้นจากความตายในวันที่3
ลูกเชื่อพระคริสต์ได้ไถ่ลูกแล้วพระองค์ได้แบกบาปไปจากชีวิตของลูกแล้วพระเยซูเจ้านับตั้งแต่นี้เป็นต้นไปลูกจะติดตามพระองค์ลูกจะขอเป็นทาสของพระองค์ให้พระองค์เป็นเจ้านายของลูกนับตั้งแต่วันนี้เป็นต้นไปขอบคุณพระบิดาเจ้าที่ประทานความรอดให้กับลูกลูกรับไว้แล้วเดี๋ยวนี้และลูกจะดำเนินกับพระองค์ตลอดไปในพระนามพระเยซูคริสต์เอเมนท่านนี้เป็นคำอธิษฐานที่มาจากหัวใจของคุณนะครับวันนี้คุณได้รับการชำระให้บริสุทธิ์แล้วแล้ววันนี้คุณได้เป็นลูกของพระเจ้าแล้วนะครับผมอยากจะขอให้คุณได้ไปหาคริสตจักรที่สอนพระวจนะของพระเจ้าที่อยู่ใกล้บ้านคุณก็ได้นะครับแล้วก็ไปที่นั่นแล้วก็สัตย์ซื่ออยู่ที่นั่นเป็นประจำสำหรับท่านใดก็ตามที่ต้องการรับการรักษาข่าวดีคือพระเยซูรักษาคุณแล้วเหลือแต่เพียงคุณต้องเชื่อเท่านั้นเองว่าพระองค์ได้รักษาคุณแล้วโดยบนไม้กางเขนพระองค์ได้แบกความเจ็บไข้และหอบเอาโรคนี้ไปงั้นขอให้คุณเชื่อว่าในวันนี้คุณไม่จำเป็นต้องป่วยอีกต่อไปแต่ผมจะอธิษฐานให้กับคุณขอให้คุณวางมือในส่วนที่คุณเจ็บป่วยและให้เชื่อว่าเมื่อเราอธิษฐานแล้วคุณเชื่อว่าเป็นไปตามนั้นฤทธิ์เดชของพระเจ้าจะทำงานในร่างกายของคุณแล้วหลังจากนั้นขอให้คุณแสดงความเชื่อออกมานะครับราวกับว่าคุณหายแล้วให้ขยับทำในสิ่งที่คุณทำไม่ได้ในพระนามพระเยซูคริสต์เราสั่งให้โรคทั้งสิ้นที่อยู่ในกายของคนเหล่านี้จงออกไปจากร่างกายของเขาในเวลานี้เราสั่งให้โรคทั้งหมดจงออกไปแล้วไม่ต้องกลับมาอีกในพระนามพระเยซูคริสต์เอเมนเอาละครับผมอยากจะขอให้คุณนะฮะกล่าวดังนี้นะครับขอบคุณพระเจ้าลูกได้รับการรักษาแล้วด้วยบาดแผลของพระคริสต์ลูกหายแล้วลูกไม่ได้กำลังจะหายแต่ลูกหายแล้วลูกได้รับแล้วขอบคุณพระองค์ในพระนามพระเยซูคริสต์อยากให้คุณลุกขึ้นและทำสิ่งที่คุณทำไม่ได้นะครับเอาละครับผมอยากจะให้คุณได้เขียนมาเล่าให้เราฟังนะครับถึงประสบการณ์ชีวิตของคุณนะครับไม่ว่าคุณจะได้รับการรักษาหรือว่ารับความรอดเขียนมาตามที่อยู่ด้านล่างนี้ขอพระเจ้าอวยพรครับสวัสดีครับ